అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. ఏలూరు జిల్లా ఏజెన్సీ ప్రాంతాల్లో గత 2 రోజులుగా కురుస్తున్నటువంటి భారీ వర్షాల నేపథ్యంలో చాలా గ్రామాలు అంతా కూడా జలమయమయ్యాయి. ప్రాజెక్టులకి పెద్ద ఎత్తున వరద నీరు వచ్చి చేరటంతో ఒక్కసారిగా ప్రాజెక్టుల మించి నీరు అంతా కూడా కిందకు వదలటంతో చాలా గ్రామాలు ముంపుకు గురయ్యాయి. అయితే ఏలూరు జిల్లా బుట్టాయిగూడెం మండలం ఉన్నటువంటి పాలకుంట గ్రామం దీనికి పూర్తిగా కూడా ఈ వరదలకి పూర్తిగా కూడా నాశనమైందని చెప్పాలి. నిన్నటి వరకు కూడా ఈ ప్రాంతం అంతా పూర్తిగా వరద నీటితో మునిగిపోయింది. వీళ్ళందరూ కూడా ఒక రోజంతా కూడా నిన్నటి వరకు ఈరోజు ఉదయం వరకు కూడా ఆ నీటిలోనే వరద నీటిలోనే బిక్కుమంటూ గడిపారు. ఈరోజు కొద్దిగా మేరకు మాత్రం ఆ నీరంతా కూడా కిందకి వెళ్ళిపోయిన పరిస్థితి. అసలు ఈ పాలకుంట గ్రామంలో నిన్న ఏం జరిగిందనేది మనం చూస్తే కనుక మనం చూడొచ్చు విజువల్స్లో. ఇప్పుడు ఇదంతా కూడా పూర్తిగా మొత్తం నీరు వచ్చి చేరింది. ఇక్కడంతా కూడా ఏదైతే గొబ్బల మంగమ్మ జలాశయం ప్రాజెక్టు వద్ద నీటిని ఒక్కసారిగా విడుదల చేయాలి. ఎందుకంటే గత 2 రోజుల నుంచి కురుస్తున్న వర్షాల నేపథ్యంలో ప్రాజెక్టులకి పెద్ద ఎత్తున నీరంతా వచ్చి చేరింది. అయితే నిన్న గొబ్బల మంగమ్మ జలాశయం నుంచి పెద్ద ఎత్తున నీరు ఒక్కసారిగా ఎటువంటి ముందస్తు సూచనలు లేకుండా ముంపు గ్రామాలకు ఎట్లాంటి హెచ్చరికలు లేకుండా ఒక్కసారిగా నీటినంతా కూడా విడుదల చేశారు. దీంతో బుట్టాయిగూడెం మండలం పాలకుంట గ్రామం మొత్తం కూడా జలమయం అయిపోయిన పరిస్థితి. ఇప్పుడు మనం చూడొచ్చు విజువల్స్లో చూడొచ్చు ఎక్కడి వరకు నీరు ఉందనేది మనం చూస్తే కనుక ఒక్కసారి విజువల్స్లో మీరు చూడొచ్చు. ఇక్కడ వరకు అంటే దాదాపు మోకాల కంటే పైకి ఎత్తు వరకు ఇక్కడ వరకు కూడా నీరు ఉన్నటువంటి ముద్ర గుర్తులు కనిపిస్తున్నాయి. ఇసుకంతా కూడా ఎక్కడి వరకు వచ్చిందంటే అంటే ఎంత ప్రమాద స్థాయిలో ఇక్కడ నీరు ఇక్కడ చేరిందని చెప్పాలి. దాదాపు మోకాలు పై వరకు కూడా నీరు వచ్చింది. మొత్తం పూర్తిగా ఇళ్ళన్నీ కూడా మునిగిపోయాయి. నడుము లోతుల వరకు నీళ్ళు వచ్చి ప్రజలంతా కూడా ఇక్కడ చాలా తీవ్ర ఇబ్బందులు పడిన పరిస్థితి మనం చూడొచ్చు. ముఖ్యంగా ఇటు మరోవైపు చూడొచ్చు విజువల్స్లో మనం చూడొచ్చు. ఇక్కడ ఒక ఇల్లు ఉండేది, ఇక్కడ ఇల్లు ఉండే ప్రాంతం ఇది. ఇదంతా కూడా ఒక గుడిసె ప్రాంతము. ఇక్కడ ఒక ఇల్లు వేసుకునే వాళ్ళు నివాసం ఉండేవాళ్ళు. కానీ ఇప్పుడు నిన్న వచ్చినటువంటి వరదల నేపథ్యంలో ఇప్పుడు పూర్తిగా ఇల్లంతా కూడా కొట్టుకెళ్ళిపోయింది. మనం ఉన్న చోట్ల ఇప్పుడు ఇల్లు లేదు. అంటే ఆ ఇల్లుకి సంబంధించిన మొత్తం అంతా కూడా కొట్టుకెళ్ళిపోయింది. వరద నీటిలో కొట్టుకెళ్ళిపోయి వాళ్ళందరూ కూడా నిరాశ్రయులయ్యారు. ఏ ఆధారం లేకుండా ఇప్పుడు రోడ్డు మీద నిలబడి ఉన్న పరిస్థితి. ప్రస్తుతం మనతో పాటు పాలకుంట గ్రామస్తులు ఉన్నారు. అసలు ఏం జరిగింది, నిన్న ఎంతవరకు వరద తీవ్రత వచ్చింది, వాళ్ళు ఎట్లాంటి ఇబ్బందులు పడ్డారు వాళ్ళని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. అమ్మ చెప్పండి, ఏం జరిగింది నిన్న, ఎప్పుడు వరదలు వచ్చినాయి, ఏం జరిగింది? నిన్న మధ్యాహ్నం ఆ టైంలోనండి 12:30 ఆ టైంలోనండి మేము పొలంలో ఉన్నామండి. వచ్చేపాటికి వరద వచ్చేసిందండి. ఏమి కూడా తీయలేదండి. అసలు కట్టుబట్టలతోనే ఉన్నామండి. తినడానికి అన్నం కూడా లేదండి. అసలు పిల్లలతో రాత్రి ఎలా పడుకున్నామనో తెలియదు. పాములు అవన్నీ వచ్చేసినాయండి. అసలు నీళ్ళు కూడా లేవండి. ఏ ప్రభుత్వం కూడా మా దగ్గరకు రావడం లేదు. ఎలాగున్నారు ఏంటని కూడా మేము వాట్సాప్లో అన్ని పిల్లలు కూడా పంపించేశారండి. అసలు పట్టించుకుంటాం లేదండి. తినడానికి తిండే లేదండి. ఎంతోమంది పిల్లలు బాధపడుతున్నారండి. ఇప్పటికైనా ప్రభుత్వం ఈ ఛానల్ ద్వారా అయినా మమ్మల్ని ఒకసారి పట్టించుకోవాలని కోరుచున్నామండి. ప్రభుత్వం మాకు ఒకసారి సచివాలయం ద్వారా మా డిపార్ట్మెంట్ వాళ్ళైనా బుట్టగూడెం వాళ్ళైనా వచ్చాను మమ్మల్ని పలకరించే వాళ్ళు కూడా లేరండి. మా కొరకు మీరందరూ ఒకసారి ఆలోచించాలని కోరుతున్నాం. అంటే ప్రాజెక్టుల నుంచి నీరు ఒక్కసారిగా వదలటం వలన అక్కడంతా కూడా మునిగిపోయినాయని చెప్తున్నారు. ఎందుకు మీకు అధికారులు ఏమీ ముందస్తు సమాచారం ఇవ్వలేదా? ఇవ్వలేదండి. అసలు పైన ఇలా వదిలేస్తున్నాము, లాక్లో వదిలేస్తున్నామని ఇన్ఫర్మేషన్ కూడా ఇవ్వలేదండి. సడన్గా వచ్చేసింది. అసలు ఏ వస్తువు కూడా తీయలేదండి. అన్నీ కొట్టుకుపోయినాయండి. గ్యాస్లైనా అన్ని పొయ్యిలే అన్ని బియ్యం మొత్తం కొట్టుకుపోయినాయండి. ఇల్లే కొట్టుకుపోయినట్టు కనబడుతుంది మనం చూస్తే. ఇప్పుడు అంటే ఏమి కొట్టుకుపోయినాయి, అసలు ఎంతవరకు ప్రమాద తీవ్రత ఉంది? మోకాళ్ళలోతు అంటే ఇక్కడ వరకు మెడ వరకు వచ్చేసిందండి నీళ్ళు. ఆ నీటిలోనే కొంతమంది ముసలి వాళ్ళని తీసుకుని యూత్ పిల్లలు వచ్చి తీసుకుని వెళ్ళారండి. ఎవ్వరు కూడా రాలేదండి సహాయం చేయడానికి కూడా. ఎంతో ఇబ్బంది పడ్డామండి. కరెంటు ఏమైనా ఇప్పుడు మీకు మంచినీళ్ళు కూడా లేవని అంటున్నారు. కరెంటు మంచినీళ్ళు అంటే ఏమైనా ఉన్నాయి అసలు? కరెంటు లేదండి. మామూలుగా ఫీజు పీకేసినట్టు ఉన్నారు. ఈ తడి మీద కరెంటు వచ్చేసి పిల్లలు ఏదన్నా ఇబ్బంది అయిద్దామని తీయలేదండి. అధికారులు ఎవరన్నా వచ్చారా మీ దగ్గరికి? అధికారులు వచ్చి ఏంటమ్మా? రాలేదండి. అసలు ఇంతవరకు అసలు ఎవరు రాలేదు. మీరు తప్ప ఇంకెవరు రాలేదు. మీరేమైనా అధికారుల దృష్టి తీసుకెళ్ళి మాకు మంచినీళ్ళు కూడా లేవు తాగడానికని?
మమ్మల్ని చెప్తాకి ఎవరైనా వస్తే కదండి మాకు ఇయ్యలేదని అడుగుతాకి మాకైతే 10 బత్తలు ఒడ్లు అయితే మొత్తం తడిసిపోయినాయండి, గ్యాస్ బండ్లు అంతా కొట్టుకుపోయినాయండి. మేమే ఎవరిని అడిగినామండి, ఎవరైనా వస్తే కదా ఇలాగన్నీ పైన అయిపోయినాయని మేము అది మాకు చెప్తాకి అడుగుతాకి ఎవరు రాలేదండి. ఎవరు అడుగుతాకి ఎవరిని అడగమండి మేము, అందుకోసం ఎవరైనా వస్తే అడుగుదామని మేము చూస్తున్నామండి. ఎవరు వస్తలేదు, మమ్మల్ని ఎవరిని పట్టించుకుంటలేదండి. అందుకోసం ఎవరైనా వస్తే అడుగుదామని మేము చూస్తున్నాం. అధికారం ఎవరు వస్తలేదు, మేము వస్తారనే కదండి మేము ఎవరైనా అధికారం వస్తే మేము అడుగుదామనే కదా. మేము ఇప్పుడు ఏం తినటానికి ఏం లేవు, మొత్తం కొట్టుకుపోయినాయి, గ్యాస్ బండ్లు ఎంత కొట్టుకుపోయినాయి, ఒడ్లంతా తడిసిపోయినాయి. అలాంటివి తడిసిపోతే ఎవరిని అధికారం వస్తే అడుగుదామని మేము చూస్తుంటే అధికారం వస్తలేదు, మమ్మల్ని ఎవరిని పట్టించుకుంటలేదు. నుంచి మీకు కనీసం మంచినీళ్ళు కూడా లేవు. మంచినీళ్ళు లేదండి, మంచినీళ్ళు లేదు, కరెంట్ లేదండి, మంచినీళ్ళు లేదండి. కరెంట్ ఉన్నా అది ఫీజు అయ్యి కొట్టుకుపోయిందండి. మంచినీళ్ళు లేదు, తాను చేత నీళ్ళు కూడా లేదండి. బురద నీళ్ళు అలాంటివి ఉంది, అది ఇది వాగులో నీళ్ళు బురద నీళ్ళు ఉందండి, అవి తెచ్చుకొని వాడుతున్నారండి. కాలు చేతులు అవి కడుక్కొని ఉంటున్నారండి, నీళ్ళు కూడా లేదండి. మేమేం చేయాలో అర్థం అవ్వట్లేదండి. మీరు చెప్పండి, ఏం చెప్తారు అధికారులకి? మీకు ఏమేం కావాలి ఇప్పుడు ప్రస్తుతం? మా ఇల్లు కొట్టుకెళ్ళిందండి, ఇల్లు కొట్టుకెళ్ళి అలాగ ఉన్నామండి. నేను ఒక్కదానేనండి ఉండేది, అసలు ఏం లేవండి. మరి ఎవరైనా వస్తే ఇలాగ చెప్పుకుందామని మేము అనుకున్నామండి, ఎవరు రావట్లేదు. ఎవరు రాకపోతే మరి ఏం చెయ్యమండి మేము చెప్పుకోవటానికి. పూర్తిగా కొట్టుకెళ్ళిపోయిందా మీ ఇల్లు? వర్షం ఇదేనండి మొత్తం ఏం తీయలేదండి. నేను లేను, పొలం వెళ్ళి ఉన్నాను. మొత్తం కొట్టుకెళ్ళింది, ఇంకా ఏం తీయలేదు, మొత్తం కొట్టుకెళ్ళినాయి. మరి ఏం చెయ్యాలని ఎవరైనా వస్తే అడుగుదామని మేము అనుకున్నామండి. నీళ్ళు లేవు, ఏం లేవండి, బియ్యం లేవు, అన్నీ కొట్టుకెళ్ళినాయండి. ఇల్లు లేదు, ఏం లేదండి. మరి నేను ఎక్కడ ఉన్నాను, ఎవరు పంచినాయి ఎక్కడ ఉంటానండి, ఎవరన్నా చేరుతారు. అందరు ఇల్లు మునిగిపోయినాయి. వాళ్ళందరూ ఇంకా ఇల్లు తడిసిపోయి వాళ్ళు ఉన్నారు. అందరూ ఇంకా ఎక్కడన్నా ఇల్లు ఉందామంటేనే ఏం చెప్తలేదండి. మరి ఇంకా ఇలాగే ఎవరైనా వస్తే అడుగుదాము, ఇలాగే చెప్పుకుందామంటే ఎవరు రావట్లేదండి. నీళ్ళు లేవు, ఏం లేవు, ఇంకా మంచి నీళ్ళు లేవు, కరెంట్ లేదు, ఏం లేదు. ఏం చెప్పాలండి మేము అధికారులకి? ఇదే మొత్తంగా ఈ పాలకుంట గ్రామ పరిస్థితి. ఇక్కడ ప్రజలందరూ కూడా చాలా ఇబ్బందులు పడుతున్నారు. వాళ్ళకి కనీసం త్రాగడానికి మంచినీళ్ళు కూడా లేవు. నిన్నటి నుంచి కూడా ఊరంతా జలమయమైపోయింది. మేమంతా బిక్కుమంటూ గడిపాము, కానీ ఎవ్వరూ కూడా వచ్చి పట్టించుకున్న పాపన పోలేదు. ఇప్పటికైనా అధికారులు కానీ అటు పాలకులు కానీ పట్టించుకొని మాకు ఇక్కడ కనీసం మంచినీటి సౌకర్యమైనా కల్పించాలని చెప్పి వీరందరూ కూడా డిమాండ్ చేస్తున్న పరిస్థితి కనిపిస్తుంది. వీడియో చంటితో మన ఆర్టీవీ పాలకొండ నుంచి. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి, అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.